I was born in the state of Utah, I met a wonderful woman. We got married. 이런 얘기들을 부인하고 하나요? 아니요, 이런 얘기 안 하죠. 잊어버리고 싶습니다. 부부로서 얘기를 안 하면 어떻게 살 건데 앞으로. 그럴 거면 왜 내놨어? 왜 나눴나? 왜 같이 살자고 했나? 그 일만 없었으면. 나 때문이야. 다 나 때문이야. I was born in the state of Utah, I met a wonderful woman. We got married. 이런 얘기들을 부인하고 하나요? 아니요, 이런 얘기 안 하죠. 잊어버리고 싶습니다. 부부로서 얘기를 안 하면 어떻게 살 건데 앞으로. 그럴 거면 왜 내놨어? 왜 나눴나? 왜 같이 살자고 했나? 그 일만 없었으면. 나 때문이야. 다 나 때문이야. 나 때문이야. 나 때문이야.